হন্না ন ফরি, কুন্না ন ফরি, এনে বালা মারে দে হড়ে যা লাগে, হইত ফারে নি? ওডা। শুরুর ফত্তে শিং উডিলিবা লাগে, মার ফোন দি মারি চা। হড়ে মারের বালা হিসাব আছে। হতা অইন্য। সাইয়েদনা আমির মুয়াবিয়া বলে বিশাল গরিয়েরে তৈয়ারি লইয়ে, আওলাদে রসুল তশরিফ লইয়ে। স্টেজ খালি। কেউ ন উডে, আগে দি উডিলে বেয়াদবি অইবো দে। আওলাদে রসুল তশরিফ রাইক্যে, তই ফিছদি বেগ্গুন স্টেজত। ইয়ার তে স্টেজ যাইয়েরে আগে দি কিনকিনি মারে, গরু কিনকিনি মারে। তলাদি ফাক্কা গরি দিল বুলি, নইলে মডর মডর ভাঙি যাইতো। আঁরা মুলুই অল বইতে দি মাডত। বাইল্লা অল উডিয়ে, নে, নে, নে। আওলাদে রসুল স্টেজে তশরিফ রাইক্যন। এর ফরদি আস্তে গরি আমির মুয়াবিয়া উইট্যে। আরগুন আস্তে আস্তে উইট্যে। উডানোর ফরে সাইয়েদনা আমির মুয়াবিয়া স্বাগত বক্তব্যর ভিতরে হদ্দে, দামেস্কবাসী, তোঁয়ারা আজিয়া বড় হইলে, তোঁয়ারা সান হইলে, তোঁয়ারা আওলাদে রসুলরে নজর গরি চাইর, ওরে রসুল তো তোঁয়ারা ন দেখো বেগ্গুনে, দুই একজনে দেইক্যো দে, নুরুন নবীর আওলাদরে দেখিলে মনে গরিবা দে আজিয়া তোঁয়ারা রসুল দেইক্যো, কিল্লাই, সাইয়েদনা ইমাম হাসান বরাবর নুরুন নবী, বড় গরি কও সুবহানাল্লাহ। নুরুন নবীরে হাডে চিনিস? চাদ্দে বলে, এন চাদ্দে, একজনে আরেকজনর মিক্কা চোখ ন ফিরের। ও আর হুজুর স্টেজত বইলে আর কে কে চোখ ফিরানি আইয়্যে নাকি? আল্লাহু আকবার। ন আইয়্যে কিয়া? আওলাদে রসুলর ভিতরে ইয়ান এক্কান রোগ, আওলাদে রসুলর ভিতরে ইয়ান এক্কান গুণাগুণ, যত চাইবে তত চাইতে মনে করিবো। চোখ ফিরাইবাল্লা মনে করিতো না, বড় গরি কও সুবহানাল্লাহ। ফির বউত আছে, বেগ্গুন আওলাদে রসুল ন। এতাল্লাই যারা আওলাদে রসুল, ইতারার ইজ্জত আল্লাহর কাছে বেশি, বউত উঅর মর্তবা। বড় গরি কও সুবহানাল্লাহ। যেন হযরতে খাজা গরিব নওয়াজ, ইবা আওলাদে রসুল। ইমাম হাসান হুসেন রাদিয়াল্লাহু তাআলা দুনোজনর বংশ দিয়েরে হযরতে গরিব নওয়াজ। হুজুর গাউসে পাক, অর্থাৎ নুরুন নবীর আওলাদ। আঁর হুজুর আল্লামা তৈয়ব শাহ হুজুর কিবলা, সাইন শাহ শ্রীকোট, সৈয়দ আহমদ শাহ শ্রীকোটি হুজুর, 39তম আওলাদে রসুল, শেজারা পাক আছে। তাহলে আওলাদে রসুল যারা, ইতারা ফিরাইলে নূর ডালা নূর। বড় গরি কও সুবহানাল্লাহ। আল্লাহ হায়াতে তৈয়বা দান গরুক, আমিন কও। আল্লাহ বেগ্গুনরে হায়াতে খিজরি দান গরুক, আমিন কও। আওলাদে রসুলর এক্কান খুসুসিয়ত অইলদে, ইতারা যেডে যাইবো এডে দ্বীন ধর্ম প্রচার গরিবো। কি গরিবো দে? দ্বীন ধর্ম। আজিয়া আঁর হুজুর এই দেশত আইয়েরে 250-র মতো মাদ্রাসা চলের, চলের না ন চলের? 250। টিয়া হনে দিবো, হত্তুন আইবো, ইনর হনো খেয়াল নাই। ইয়ান ইমাম সৈয়দ আহমদ শাহ শ্রীকোটি রাদিয়াল্লাহু তাআলা রসুলত্তুন খুঁজি লই ফেলি। তোঁয়াত্তে মাদ্রাসা চালাইবাল্লা চিন্তা গরন ফইত্তো ন। হাজার হাজার মাদ্রাসা দিলেও কিয়ামত ভর ইন চলাইন্যা খোদায় গায়েবত্তুন ব্যবস্থা গরিবো। তাহলে ইমাম শেরে বাংলা হুজুররে, আঁর হুজুরে হদ্দে, "ও শেরে বাংলা সাব, অনেও ইটের মাঝে আত দিলেন, আঁইও ইটের মাঝে আত দিলাম। 54 ইংরেজিত জামিয়ার ভিত্তি গরদ্দে রি। তে আঁই তো দোয়া গইজ্জি, অনে এক্কানা দোয়া গইল্লে খুশি অইতাম, অনেও একজন আশেকে রসুল।" তে ইমাম শেরে বাংলা হুজুরে দোয়া গইজ্জে দে, দেওয়ানে আজিজত আইজ্জে দোয়া ইয়ান রই গিয়ে গই। জামিয়ায়ে আহমদিয়া সুন্নিয়া নামশ বেদাম, ইয়া এলাহি জিন্দা দারশ তা বকায়ে আসমান। আজ বরায়ে আহলে সুন্নত মদরসা করদা বেনা, বাহরে ইস্তেহসালে ওহাবি গস্তা তীরে বেখতা। হদ্দে ইয়ান সুন্নি জামাতর ভিত্তি গরা গিয়ে, ইয়ানর মধ্যে ফোয়াছাল ফরিলে, এগুন 4 দিনর ফক্কে, 40-র ফক্কে, 46-র ফক্কে, এগুন ছমাসি, নমাসি, বছরি ফাতিহার ফক্কে, মিলাদ কিয়াম দরুদ সালামর ফক্কে, ওরস ফাতিহার ফক্কে, এই বেগ্গুন সুন্নি অইবো। এই উগ্গো উগ্গো সুন্নি জামিয়াত্তুন বাইর অইলে, গুরা গুরা ওয়াবিল্লাই উগ্গো উগ্গো এটম বোম অইবো, গস্তা তীরে বেখতা, উগ্গো উগ্গো এটম বোম অইবো দে, এক্কো এটম বোমে হাটহাজারী ফাড়িবো, এক্কো এটম বোমে ফইট্টা ফাড়িবো। বাহরে ইস্তেহসালে ওহাবি গস্তা তীরে বেখতা। দেওয়ানে আজিজত আছে। ন ফাড়ের না? এই সইপ্পে হঅ, তোঁয়ার কি নাম হঅ দে মাদারি হঅ, বেগ্গুন ইতে ইন্দিত আয়, মাদারি, ইন্দিত আয়। ইনুর গোড়া খোয়াই দি দুগ্গো বয়ানি, ঠিক না বেঠিক হঅ? যত বন্দর উৎপত্তি অইয়্যে, প্রত্যেকটা বন্দর বেড়াই বেড়াই এগ্গুয়া বয়ানি মারি দিয়ে দে এটম বোম। এক্কো এটম বোমে ফরিষ্কার ক্লিয়ার অই গিয়ে। মাঠ সাফ অই গিয়ে আল্লাহ দিয়ে। আঁর এহন 63 বছর বয়স। কেউ যদি হালি আঁরে মারি ফেলে, আঁর চিন্তা নাই। 63 বছর থাকি গেলাম। কিন্তু তোর বইন ফুতাইনরে লেন্ডা গরি যাইতে, লেন্ডা। দুশমনে রসুল। সালাতুন ইয়া। আবাজান। ওবা দামেস্কবাসী, আঁই তোঁয়ারারে এক্কান হতা সাক্ষী গরি হই, আর আঁই মারা যাইয়ুম, আঁর বয়স অই গিয়ে। আঁই যেদিন মারা যাইয়ুম, খেয়াল গরো, আঁই যেদিন মারা যাইয়ুম, এদিনত্তুন দামেস্কর গভর্নরি ইমামে হাসানর হাছে যাইবো গই, আঁই আজিয়া লেখি ফরিয়েরে চুক্তিনামা গরি ফেলাইয়ুম, বড় গরি। আঁই এজিদরে ক্ষমতা দিতাম। এজিদ ইতে লম্পট। আমির মুয়াবিয়া হদ্দে, আঁই এজিদরে ক্ষমতা দিতাম ন। আর তোরা শিয়া অলে ধরিয়েরে বেটা গালাগালি গরো। ইবার 12 হাদিস শরীফ, 12-13 হাদিস আছে দে বুখারী শরীফে। বড় বড় আলেম অলে বুখারীর খতম ফরে দে। দুনিয়া বাছা আলেম অল, জামিয়ার আলেম অল, আর কি নাম হয় দে, এই মাদ্রাসার বড় বড় আলেম অল, বারসিঙ্গেল আল আমিন বারিয়া মাদ্রাসার বড় বড় আলেম অল বুখারী শরীফ ফরে না ন ফরে? তই সুবহানিয়ার গুনে বুখারী ফরে না ন ফরে? তইলে বড় বড় আলেম অল, এগুনে যে বুখারী মুসলিম ফরের, এডে হযরত আমির মুয়াবিয়ার রেওয়ায়েত আছে দিন কি ফেলাই দেন না? ঘুম দণ্ডি এক ওয়াইজ গরি। শিয়া উগ্গুয়া হদ্দে, আমারে তুই দি আমির মুয়াবিয়ারে গাইল দর হনো দলিল টলিল ছাড়া, তো বুখারী শরীফে কবর দি ফেলাইত ফারিবি নে? হদ্দে কিয়া? হদ্দে বুখারী শরীফত এবার হাদিস আছে। হদ্দে না, হদ্দে বুখারী শরীফত যদি আমির মুয়াবিয়ার হাদিস থাকে, আঁই বুখারী ন মানি। ইতে কি কাফের না মুসলমান? বড় গরি হ। যেবে বুখারী ন মানে ইতে কাফের না মুসলমান? আবার শিয়ার হত রকমর ডেসপারেট অই গিয়ে গই, হত বড় গুস্তাখে রসুল অই গিয়ে গই, চিন্তা গরো। বুখারী শরীফ ন মানিবো বলে যদি আমির মুয়াবিয়ার হাদিস থাকে। আজি আমির মুয়াবিয়া দরিদ্র গাইল দিয়র। আর আমির মুয়াবিয়া হদ্দে, আঁই লেখি ফরি ক্ষমতা ইমাম হাসানরে দি ফেলিলাম। এক, তোঁয়ারা হই যে, আঁই মারা গেলে চেষ্টা গরিবি ইমাম হাসানর মাধ্যমে, আওলাদে রসুলর মাধ্যমে আঁর জানাজান ফরাইবার লাই। হয়তো আঁইত্তুন কেউ মদিনা শরীফ দামেস্ক বউত দূরে, এত হনো ফ্লাইট নাই, এত হনো হেলিকপ্টার নাই। তো আঁর আশা থাকবো দে, আওলাদে রসুল আঁর জানাজান ফরিবো। হই এজিদরে ফরাইবার লাই তো ন হই। 2 নম্বর অইয়্যে দে, আঁরে কফনর হঅর ন ফিন্দিবে। নুরুন নবী আঁরে মহব্বত গরি উগ্গুয়া জুব্বা শরীফ দিয়ে, রসুলর জুব্বা। এই জুব্বা তোঁয়ারা আঁরে ফরিধান গরাইবে দে কফনর বদলিয়া। এবং আঁরে কবরত যাইবার আগদি আঁর কফনর ভিতরে রসুলে পাকর দাড়ি মোবারক কাইট্টিল দে, রসুলে পাকর নখ মোবারক কাইট্টিল দে, ইন আঁই বেক্কিন গাট্টি বাঁধি রাখি, ইন আঁর কফনর ভিতরে দি দিবা। কবরত গেলে ফেরেশতায় যেত্তে ফুছার লইবো, من ربك؟ আঁই জোয়াব দিয়ুম দে কি, الله ربي، وما دينك؟ আঁই জোয়াব দিয়ুম দে ديني الإسلام. ومن نبيك হইলে আঁই জোয়াব দিতাম ন কিল্লাই। আঁর এডে নবীর হাডা নখ মুবারক রাখি দি, দাড়ি মুবারক রাখি দি, ইন বলে নূর ঝলক ঝলক মারিবো দে, ফেরেশতায় বুঝি লইবো দে, ইবে নিশ্চয় আশিকে রসুল, নবীর উম্মত, আর নইলে ইন কিল্লাই উয়ারে লই আইস্যে। আমির মুয়াবিয়ারে গাইল দে দিনর হইদ্দি। শিয়া অলর কথা ফুরো। টিয়া কিল্লেঙ্গরে বেচো দোডা। কিছু কিছু ফির অল শিয়া অই যারগই। তো মুরিদ অলে হদ্দে না, বাজি, বাজি। এবার গাল ভরি বাপ ডাকা দে না, বাজি। তোর ভাই গু হাবাই দিলে তুই গু হাবাই লাইস, বাজি। ইয়া ফারুক আজমরে গাইল দের, সিদ্দিক আকবররে গাইল দের। হদিন বাদে খোদা রসুলরে গাইল দিবো। ইন এক একজন ইহুদি নাসারার টিয়া লই। এই বাংলাদেশর সরল প্রাণ মুসলমানর ইমান হারি লইবাল্লাই এক উগ্গুয়া আইয়ের দে, এই সমস্ত নতুন দল যেতুগুন আইবো, বেগ্গুন জাহান্নামী বুলি হইয়ে দে রসুলে পাকে, কুল্লুহুম ফিন্নার, কুল্লুহুম ফিন্নার, বেগ্গুন জাহান্নামী, ইল্লা আহলে সুন্নাত ওয়াল জামাআত। আবার তোঁয়ারাত্তে জিক্কা মনে হয় কে যাবো। আঁরা কি আর বেহেস্তর কন্ট্রাক্টরি লইয়েরে ন আই? তোরা গরি গেলে আর গুণরি পারিবি না। বুঝো? নতুন দল বডি মুতু দিবে। আবার ইক্কা মুতু, তোরা আরএসএসর মুতু দি। আঁর বাপ দাদা শিয়া ন আছিল, আঁর বাপ দাদা ওয়াবি ন আছিল, আঁর বাপ দাদা মওদুদি ন আছিল। আরো আঁর বাপ দাদা যে ফথে গিয়ে ফথে দিন দোড়া। তোর ঢাইল্লা বেকওয়াইশা রাস্তাত আঁরা যাইতাম ন। ইনারে হন ফরিবো ন। ইয়ান বারোলিয়ার দেশ, বারোলিয়ায় আঁরারে ফারা দি রাইক্কে। এডে আঁর গই যার গই চলতো ন। এডে বাঁধা দে। এই নবী সলফি। সলফি, হলফি। ইউনে ঠেঙরে সেক্কারে দে। লুঙ্গি ফাতল অইলে তলদি বদিন ইবা ঢুলুদ্দে দেখা যায়। এই সময় একবার দলা মারি দিয়ে গো। ডিম বেড়া পড়ি ঠাস গরি দিয়ে। চাইরোল ফাঁক গরি থিয়াইলি, চাইরোল ফাঁক গরি থিয়াইলি, বেয়াদবি ন ধইজ্জো, শরম জাগা রানর ছিবি ভুতুর থাকে। আর নফস ইয়ান ইক্কে ইক্কে ন দুরে। এতাল্লাই ইমামে আজম আবু হানিফা রহমতুল্লাহ আলাইহি আঁরারে শিক্ষা দিয়ে দে, চাইরোল ফাঁক গরি থিয়াইবে। তোঁয়ার শরম জাগা দুই রানর মাঝে ছিবিত ফরিবো, তোঁয়ার নফস ইয়ান ইক্কে ইক্কে দুরতো ন। আর এডিল্লে ছাড়া দিলি, ইবে ঢুলিবো, তোর খেয়াল অইবো, ইক্কে যাইবো। দূর অইবি নুরে। না, তোরা মসজিদ আর এক্কান বান গই। আরে নোয়াবি। মুনাজাত ইতে কিল্লাই গইত্তো? ইতে মুনাজাত গইল্লে খোদায় কবুল ন গরিবো দেন ইতে জানে। শয়তান। সুন্নি জামাতল্লা কোনোদিন পারতি না। যার গই আর গই ন গরিস, এডে ফইসা ছিঁড়িলে কিছু গরিত পারতি না। হতল দিন নাটাইয়ের ফুয়া দুয়ো যার গই ইমান ইসলাম ন বুঝে, ইতে টেকা চা টিয়া লাগে। এতাল্লা টিয়া লইবাল্লা ইতে ইন গরে। কোনো এলমও নাই, কালামও নাই। এতাল্লা ভালো হতো একবার ন ধরিবি। সালাতুন ইয়া আর বিষয় লড়ি যাবি মাতিলি। আঁই যেত্তে ইচ্ছা সিয়েত্তে ইচ্ছা শুনে মুলুই নি। একবার সই ফেলিলে একবার আটটা মই গুড়গুড়ি ছাড়াই দি। হাই কি কইতাম চাইলাম, আরে, তইলে আমিরে মুয়াবিয়া নিষ্পাপ, নির্দোষ। এ কথায় প্রমাণ অইলে আমিরে মুয়াবিয়ার হনো দোষ। আজি এ রাস্তার মাথাত চ্যালেঞ্জ দি গেলাম, হনো ওয়াবি, মওদুদি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, খোজাইয়া, গজাইয়া, জবরিয়া, কদরিয়া, বেগ্গুনর লই চ্যালেঞ্জ ঘোষণা গইল্লাম দে, মুনাজারা গইজ্জুম দে তোরার লই। চাই কেন গরি আমিরে মুয়াবিয়ার দোষ ধরিত পারস, কোরআন এবং হাদিস দিয়েরে। ওই গুলমাইল্লা মওলা, কইছিল গুলমাইল্লা মওলা। ইতার নাম বলে গোলাম মওলা। আঁই নাম দিদি গুলমাইল্লা মওলা। জমিয়তুল ফালাহ ওয়াইজে দ দিয়ে নি দেরি। জমিয়তুল ফালাহ এডে আনে এডে বাছা বিছে নাই। এতাল্লাই আঁরা যাই দি বললো ডি ফারুক। এডে আঁর নইমি সাব হুজুরে 10 দিন পর্যন্ত সুলতানে কারবালা নাম দিয়েরে মাহফিল গরে। এডে গোলমাইল্লা টোলমাইল্লা যাইতে অইতো ন। জমিয়তুল ফালাহ এডে গোলমাইল্লা, ওলমাইল্লা, বেগ্গুন আইতে। যিন আইন্যে ইন বড় শান্তি ন আছিল। যিন গইজ্জে ইন বড় শান্তি থাইকতো ন। এডে বেগ্গুন বেজাল টেজাল মিয়ে জুয়ে গরে, বেজাল টেজাল মিয়ে জুয়ে গরে। অনুরোধ রাখুন দে, জমিয়তুল ফালাহ যদি বরাবর কারবালার মাহফিল হয়, বেজাইল্লা হনো মুলুই দঅত ন দিবে, সত্যিকার সুন্নি দঅত দিবে, আঁরা বেগ্গুন যাইয়েরে সহযোগিতা গইজ্জুম। বড় গরি হঅ সুবহানাল্লাহ। আল্লামা আশরাফুজ্জামান আল কাদেরী হদ্দে, ওরা গুলমাইল্লা মওলা, তুই কি হই ফেলাইলি দি? আমিরে মুয়াবিয়া বলে, উগ্গো বলে যুবতী মাইয়াফুয়া লই আইস্যে বাজারত্তু, মাইয়াফুয়ারে উলঙ্গ গরি বলে চাইয়ে। চাইয়েরে বলে আফসোস গরে, হা, আঁর বয়স তো 80-90 বছর অই গেল গই, মাইয়াফুয়া বেল্লা হনো মরো উস্কালাস গরি থাকতাম না, তোরা ইবা লই যাইয়েরে আঁর ফুয়া এজিদরে দি ফেলা। এই জমিয়তুল ফালাহ মসজিদত এই গুলমাইল্লা মওলা এডিল্লা কথা হই ফেলাতে, বেগ্গুন বেট্টা অইছে, আলে, তেজ অনগ্য। আঁই যদি বেখোয়াইশে হই, এত্তুন গতিও না। না বলে হুজুর হঅর দিন কিতাব মজিম ন। এরে বাট করে চাইলে। আল্লামা আহসানুজ্জামান প্রতিবাদ গইজ্জে দে, ঠিক না বেঠিক? ঠিক, ঠিক, প্রতিবাদ। গোলমাইল্যা মৌলা, ইবার নাম বলে গোলমাইল্যা মৌলা। বেখোয়াইশে গৌর। ওয়াবি মাদ্রাসাত ফন্না ফইজ্জে, গোটা দুনিয়ার শরীর নেড়ে বেচা কিনা গইজ্জে। বলাৎকার। সালাতুন ইয়া। হনদিন বাফে ফুতে শেয়ার অইয়েরে ও মাইনষে জেনা গরে না। ইন হনো হতা না? উগ্গা জলিলুল কদর সাহাবার শানর মাঝে কি বয়ান গরি ফেলে দেইক্কো নি? ইন এড়িলে গালফাড়া বউত আইবো। ইনর ওয়াজ উনি বউত জন গালফাড়া গরিবো। সাহাবার জাগা সাহাবা, আসহাবি কান নুজুম, বিআইয়িহিম ইকতাদাইতুম ইহতাদাইতুম। আল্লার নবী হঅদ্দে, আটলান্টিক মহাসাগরর মাঝে যেত্তে জাহাজ যাইগই, কুল কিনারা তোয়াই ন ফায়। আমেরিকার ঘাঁটি কেনে ধরিবো, জিদ্দার ঘাঁটি কেনে ধরিবো, লন্ডনর ঘাঁটি কেনে ধরিবো। আসমানর মাঝে হতগুন তারা আছে দে, দিনর ফরত দেখা ন যায়, রাইতর ফরত দেখা যায়। তারা ইউন ম্যাপ গরি গরি, ম্যাপ গরি গরি এরে রাস্তা ফার অই দে, আমেরিকা ফোঁছে, লন্ডন ফোঁছে, জাপান ফোঁছে। ইয়ো, আখেরি জামানার মাঝে ভোট দিলে মুলুই বারিবো, ভোট দিলে ওয়াইজ বারিবো, ভোট দিলে বিড়িল্যা বারিবো। তোঁয়ারা শান্তি ন ফাইলে বেয়াগ্গিন ভরি বাদ দিয়েরে, তোঁয়ারা কি গরিবা জানো নি? সাহাবা অলর জীবনী ফরিবা, সাহাবা অলর জীবনী আলোচনা গরিবা, দেখিবা দে তুঁই সঠিক রাস্তা তোয়াই ফাইবা। সাহাবা ইন তোঁয়ারে ফথ দেখাইন্যা, ইন তোঁয়ার মুক্তদা, ইন তোঁয়ার পেশোয়া। জীবনে হনোদিন গলত অইতো ন। উগ্গা সাহাবার জীবনী আলোচনা গরিয়ে বেরুর আমল গরিলে, বড় গরি হঅ, সুবহানাল্লাহ। অনরা নুরুল আনোয়ার তিন ন ফরন, ইকতাদাইতুম ওয়াহতাদাইতুম। ইতারা তোঁয়ারার মুক্তদা। সাহাবা। আজিয়া এড়িলে সাহাবার শানত বেয়াদবি গরদ্দে হতগুনে। জেনা গরর বলে, সুন্দরী মাইয়াফোয়ারে উলঙ্গ গরি চার বুলি হঅ। জমিয়তুল ফলায় হতান হঅদ্দে, ডঁর ডঁর মুলুই আছিল, কেয়া ইতারা বাধা ন দে। একমাত্র আশরাফুজ্জামান আল কাদেরী যেত্তে চ্যালেঞ্জ গইজ্জে, হুজুর, আমার ভুল হয়ে গেছে, আমি এটা উইথড্র করব। হদ্দে ইয়া, 40,000 টিয়া ওজন গরি এরে উইথড্র গরছো না এডা। 40,000 টিয়া তো খাই ফেলি, ইন হই ফেলি তোরে 40,000 দি। হদ্দে ইন খাইয়েরে, বলে উইথড্র কর, আমার ভুল হয়ে গেছে, আমি তওবা করব। কেন? ভুল উগ্গা গত্তি। আঁরা 40 বছর ওয়াজ গরি তো হনোদিন ভুল ন গরি এডা। আঁরা শুদ্ধুয়ান হই, আঁরার শুদ্ধুয়ান অলি আল্লাহ হওয়ায়। আঁরার ভুল ধরিবো দে ওয়াবি অলে, আঁরার ভুল ধরিবো দে মওদুদি অলে, আঁরা ভুল গরি। ইতে পারে শুদ্ধ, আগাগোড়া শুদ্ধ ইতে। বেহায়া বেশরম। আইয়ো কি হইতাম চাইলাম, মাওলা আলী, আহা, এজিদর দালাল উগ্গা যাইয়েরে এজিদরে হদ্দে। এজিদর দালালে, ও এজিদ, তুই আশা গরি বই আছিলি দে দামেস্কর গভর্নর অবি। কিন্তু তোর বাফে তো তোরে ক্ষমতা দিবো দূরর হতা উডা, বোতা দাদি জরাই দিয়ে, বোতা দাদি জরাই দিয়ে তোর বাফে তোরে। কেন বুঝছি? হয়তো ক্ষমতা লেখি ফরিয়েরে হযরত হাসানরে দি ফেলি, তোর লাইনে অ লাগে। তে বলে শাঁ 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 গরি আইস্যি। আইয়েরে ক্ষমতা দি ফেলাই দিয়ে না, কাগজ দেইক্যি, দলিল দেইক্যি। এহন চিন্তা গইল্যু দে, এহন আঁর বাফও বাঁচি আছে, ইমাম হাসানও বাঁচি আছে। আঁই এরে ভুতরে এন এক্কান ঘটনা ঘটাই দিয়ুম, ঘটনা সত্য প্রমাণ নাই। তার মানে ইমাম হাসানরে আঁই দুনিয়াত্তুন চিরতরে বিদায় গরি দিয়ুম। বিদায় গরি দিলে আঁর বাফর চুক্তিনামা ভঙ্গ অই যাইবো। বড় গরি হঅ নাউজুবিল্লাহ। তে বলে বড় গুন্ডা আছিল এজিদ। পৃথিবীর বিখ্যাত গুন্ডা আছিল, ইবার নাম এজিদ। গুন্ডার দফতরর মাঝে নাম লেখাইলে 1 নম্বরর গুন্ডা অইবো এজিদ। আর ইবারে ফজইল্যা হতা ভালা মানুষ। কেন গরিবা হঅ? আইয়েরে এজিদ বলে মদিনা শরীফ আই বলে। মদিনা শরীফ আই ইমাম হাসানর আফনজন অলর লয় ছদ্মবেশে, ছদ্মবেশে ওলামেলা গইত্তে গইত্তে খবর ফাইয়ে দে, ইবারে যদি দুনিয়াত্তুন বিদায় গরন ফরে, হনো উগ্গা আফনজনরে আতত লন ফরিবো। তে আফনজন হন, হুজুরর বিবি অলর ভিতরে উগ্গা বিবি আছিল দে বলে, দুনিয়া মারখার এক্কানা দুনিয়া তলবি। ইবার নাম অইয়ে দে জুদা। কি নাম হইলাম? জুদা। জিন, আইন, দাল, হে। জুদা। এই জুদা বিবি ইবা বলে দুনিয়া তলবি। তার মানে অনরাত্তো বিবি আছে, আঁরাত্তো বিবি আছে। বউত বিবি অলে চায় দে, জামাইত্তে গুতাইল ভরা গরু তক, সন্দুক ভরা টিঁয়া তক, বিল ভরা জবিন তক, গোলা ভরা ধান তক, ফইর ভরা মাছ তক, এই বই দে খোয়াইশ্যা জামাই। মনে হইলে দেরিঙ্গা খানক, ত ভালা জামাই। মাইয়াফোয়া অলর ভিতরে কিছু দুনিয়া তলবি আছে তো। বেগ্গুন ন, কিছু অরি। দুনিয়া তলবি, ইবার হাছে দেইক্যে সিডি এজিদে, জোদা, তুঁই এহন ইমাম হাসানর বিবি। তুঁই জানো দে, আওলাদে রসুল, ইতারাত্তে আইয়াশি ফুর্তি নাই, ইতারাত্তে গাড়ি নাই, ঘোড়া নাই, বড় বাড়ি নাই, অট্টালিকা জাগা জমিন নাই, হাইবার লাই ধন দৌলত নাই। ইতারা আজিয়ারগুন আজিয়া হায়, হালিয়া হত্তুন হাইবো, আল্লাহর উঅর তাওয়াক্কুল গরি বই থায়। ইতারা এড়িল্লা আল্লাহওয়ালা। সুতরাং আঁই জানি দে তুই বউত দুঃখত আছো, হানা ফিনা দি, টিঁয়া ফইসা দি, আইয়াশি ফুর্তি দি তুই দুঃখত আছো। সুতরাং তুঁই আঁর প্রেমর সিডিয়ান কবুল গরো। আঁই তোঁয়ারে আঁর প্রেমর সিডি কবুল গইল্যে, আঁর লই ভালোবাসা গইল্যে, আঁই এজিদ একমাত্র দামেস্কর গভর্নরর ফোয়া, আঁর বাপ মারা গেলে আঁই ক্ষমতানশীন অইয়ুম। আঁই তোঁয়ারে শাদি গইজ্যুম, আইয়াশি ফুর্তির সাগরত তোঁয়ারে ভাসাইয়ুম, ধন দৌলত অট্টালিকা গরি দিয়ুম। তুঁই আঁর প্রেমর সিডিয়ান কবুল গরো, বড় গরি হঅ, নাউজুবিল্লাহ। মাইয়াফোয়া ইবা সিডি ফাইয়েরে মাতাল অই গিয়ে। এই সিডি আবার জোয়াব হাদ্দে দিবো? জোয়াব দিবার লাই তৈয়ার গইজ্যে দে দেল্লালা। ঘরর মাঝে উগ্গা বাঁদি আছিল, বাঁদি ইবার নাম দেল্লালা। বাঁদি ইবারে হদ্দে, বইন, আজিয়াত্তুন তুই মারফেডর বইন। তুই আঁর প্রেমর সিডিয়ান নিবি আনিবি বন্ধুর হাছে। ডেকচি ফাতিলে মাজন ফইত্তো ন। ও বইন, আঁই তোরে ডবল বেতন দিয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। সিডি নের আনের, সিডি নের আনের। চুলর জুড়া ভুতর গরি। কিল্লাই? বাদে চেক গইল্যে মাইনষে ধরি ফেলাইবো দে, চুলর জুড়া ভুতর গরি লই গেছে। তে 3 নম্বর সিডি আইয়নর ফরে, হদ্দে এজিদ, তুঁই আঁরে প্রেমর সিডি লেখিয়েরে তো ফঅল বানাই ফেলাইলে। আঁই ইমাম হাসানর ঘরর মইধ্যে আর এক মুহূর্তর লাই টিকি ন ফারির। ইমাম হাসানর ঘর ইয়ান আঁই যিন্দি যার ইন্দি জাহান্নামর ডইল্যা লাগে। নাউজুবিল্লাহ হঅ না। চোগর ফর্দা বদলি গিয়ে দে, জন্নতরে জাহান্নাম হদ্দে। জন্নতরে জাহান্নাম হঅ। হদ্দে আইচ্ছা তুই 24 ঘন্টা ইমাম হাসানর এক্কান রুটিন পেশ গরো চাই। ও কি রে 24 ঘন্টা? তো রুটিন লেখের দে, ফজরর নামাজ রওজা শরীফত ফরে, ফরিয়েরে ওয়াইন্দি ন মাইত্তো ফিছেদি। রসুলে পাকর রওজা শরীফত বই বই কোরআন শরীফ ফরে, জিয়ারত গরে, সূর্য উডি গেলে ফরিষ্কার গরিয়েরে এশরাকর নামাজ ফরে মসজিদে নববীত, এশরাকর নামাজ কালাম ফরি, জিয়ারত সারিয়েরে ঘরত চলি আইয়ে, আইয়েরে ফজরর নাস্তা গরে, সুন্দর গরি দুইজ্জার হানা ফিনা লইয়েরে সংসদত যায়গই, সংসদত সারাদিন বিচার আচার গরে, আসরর নামাজ মসজিদে নববীত আইয়েরে ফরে, এরফরে জনগণর লই ওলামেলা গরে, মগরিবর নামাজ জমাতে ফরিয়েরে, রসুলে পাকর জিয়ারত গরে, জিয়ারত সিয়ারত সারিয়েরে, এশারর নামাজ ফরে, এশারর নামাজর ফরে আবার জিয়ারত গরাই ঘরত চলি আইয়ে, আইয়েরে সামান্য হানা হাইয়েরে ঘুম যায়, 2-1 ঘন্টা ঘুম গেলে, হঠাৎ চেতন অই গেলে, এই তাহাজ্জুদর নামাজ ফরা শুরু গরে দে, ফজরর আজান ফইজ্জন্ত তাহাজ্জুদত থাকে। তো ইবাত্তে ফানির ফিফাসা লাগে দে, এক জগ ফানি রাখি, এত এক জগ ফানি রাখি, ইতান দি। ইবাত্তে ফানির তৃষ্ণা লাগে। হদ্দে ঠিক আছে, আঁই 24 ঘন্টা রুটিন ফাইলাম, এডে ভুতর উগ্গা সুন্দর পয়েন্ট ফাইলাম। আজিয়া ফানির ভুতর তুই বিষ মিয়াই দিবে, বিষ। তো বিষে আওলাদে রসুলরে ধইত্তো ন, অ্যাকশন গইত্তো ন। এতাল্লাই বোতলর ছারারে চুর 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 গরি এডে গলাই দিবে। দেওয়ানোর ফরে দুইয়ান এক্কান বোতলর ছারা যদি ভিতরে যায়, নুরানি সিনাই যদি কেসের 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 হাডে, তহন এডে বিষ যাইয়েরে যেত্তে লাগিবো, বাস, এন অ্যাকশন গরিবো দে, ইবার গালদি নাকদি রক্ত বাইর অইবো। পৃথিবীর হনো ডাক্তরে বাঁচাইত ফাইত্তো ন, বুঝিবা দে ইমাম হাসান দুনিয়াত্তুন বিদায় অই যাইবো গই। বড় গরি হঅ, নাউজুবিল্লাহ। এই ফরামর্শ হনে দিয়ে দে? আবার হঅ, হনে দিয়ে দে? আর ফজইল্যা হঅ দে 100 রাকাত নামাজ ফরতে। ফজইল্যা। সর্বদার ফির। ওডা তোর ডইল্যা ফির, আঁরা গরু, আঁর বাজি তারা এত্তে বিলর মইধ্যে আল চইতো দে দুয়া গরু দি। উগ্গুয়ারে উদ্দি হয়, উগ্গুয়া নিচেদি। ডান্ডা দি বের হয় দে উদ্দি, বান্ডো দিবার হদে নিচে দি। ইবারে তিতি দিলে ফিরি যায়, ওবারে এর ব ব ফির হইলে ফিরি যায়। তাই তোর ডইল্যা ফির, আঁর আলর গরু ওডা, মানে ফির, ফির, ফির। তো সর্বদারি ফিরর কাতারে ফিরতে। ফির বলে ইউন। কিতাব নাই, কালাম নাই। ফিরর ফোয়া ফির অইলে কিতাব নাই, কালাম নাই, কিচ্ছু নাই। আইয়ো বাজান, কি হইতাম চাইলাম, হযরতে সৈয়দনা ইমামে হাসানরে এদিন বিষ দি ফেলাইলো। আহা, এশার নামাজ ফরি ঘুম গেইয়ে। ঘুমত্তুন উইট্টে, কিল্লে আফসোস গরের। হতন হোয়ালত আত মারে, হতন মুখত আত মারে, হতন জবিনত আত মারে, কিল্লে হসল্লা গরের। আবার হদে দুরুক গই, পেরেশানি দুরু যাইবো দে নামাজ ফইল্লি। উজু কালাম বানাইয়েরে নামাজত গিয়ে গই। নামাজ ফইত্তে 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 যেতে ফিফাসা আর ধরি রাইত ন ফারের। ওই জগ ইবা লইয়েরে ফানি গটগটা খাই ফেলাইলো ইমামে হাসানে। ইয়া ফানি খাইয়ে দে না বিষ খাইয়ে দে? হতন বাদে হতা হা, আজিয়া ফানি খাইলে তিরেশ মিটে, আজিয়ার ফানি তিরেশ ন মিটিল কা? হমা আবার সাইড বেখোয়াইশ বেখোয়াইশ লাগের। এডে কেসের কেসের কি হাডের। অবাব, সাদিন নাকদি রক্ত আইয়্যে, গালদি রক্ত আইয়্যে, সিনা যেতে ভরি গেল গই রক্ত, মনর ভুতর সন্দেহ অই গেল গই। আঁই এই বিফদর টাইমত আঁই ঘরওয়ালিরে ডাইকতাম ন। আল্লাহ, এ ঘটনা নিশ্চয় ঘরর ভিতরত্তুন কেউ ন কেউ গইজ্জে। আঁই হনকিয়ারে ডাইকতাম ন। এই মুসিবতর টাইমত, দুঃখর টাইমত আঁর উগ্গা আফনজন আছে দে। ইবা আঁর কইলজার টুরা ভাই, ইমামে হুসাইন। ডাক দিয়ে, "অ ভাই, অ ভাই হুসাইন, তুমি হডে আছো দে এক্কেনা দুর দেও না। তোঁয়ার ভাইয়র উঅরে হন হাশর চলে কিনি চঅ না।" আইয়েরে দরজা মেলি চার দে ভাই বলে আগাগোড়া রক্তাক্ত অই গিয়ে গই। মারে মা, ডাব্বত্তুন ঠাস গরি তলোয়ার খুলি হদ্দে, ভাইজান, ইক্কিনি গরি হঅ, তোঁয়ার লই এ ঘটনা হনে গইজ্জে? ইমাম হুসাইনর তলোয়ারত্তুন তারারে আঁই রেহাই দিতাম ন। ভাইরে, তলোয়ার ফালাও। আঁরে আগে বুকুত লই বেড়াইলো। আঁই বেশি অস্থির অই গেলে মুই আঁরে বুকুত লই বেড়াইলো। তই আস্তে আস্তে আঁই তোঁয়ারে দুই চাইরর কথা হইয়ুম। অ ভাই, আঁই তো চোগে ন দেখি। ঘরর ভিতরত্তুন দিয়ে ঠিক আছে। হন্নে দিয়ে আঁই চোগে তো ন দেখি। সুতরাং চোগে যেত্তে ন দেখি, আঁই কিয়ারে নাম ধরি বিচার দিতাম ন। এই বিচারগান আঁই আল্লারে দিয়ুম। আঁই বিচারগান কারে দিয়ুম? আল্লারে দিয়ুম। তই ভাই, তুই আঁরে বুকুত ল, আঁই কিছু কথা হই। কথা ভাইজান, আঁই আজি ঘুম গেলাম দে, এশার অক্ত নামাজ ফরিয়েরে। আবার দেখি দি, আঁর ঘরর মইধ্যে আঁর নুরুন নবী রসুলে পাক তশরিফ আইন্যে। দেখি দে, কইলজার টুরা বাপ মৌলা আলী শেরে খুদা তশরিফ আইন্যে। তারা দুনোজনে আঁরে আঁর বাফে বাম হাত সাই ধইজ্জে, আঁর নানাজান রসুলে ডান হাত সাই ধইজ্জে। দোনো হাত ধরিয়েরে এত সোহাগ গরি গরি ডুলত দে আঁরে, এক ডুলনিয়ে আঁই বরাবর মদিনা শরীফর জমিনত, আরেক ডুলনিয়ে বেহেস্তত ফোঁছি গেলাম। ভাইরে ভাই, আঁর মুরব্বি দুনুয়া আজি রাতে কিল্লে আইস্যে একসাথে? নিশ্চয় আঁর যাইবার তারিখ ঠিকঠাক অইয়্যে দে। আঁর মুরব্বি অলে আঁরে উজাই বারাই নিবার লাই আইস্যে দে। আঁর মুরব্বি অলে আঁরে উজাই বারাই। এইলে বউত জনে মঅত আগে ফোয়ালর হয়, ফুত, আজি তোর দাদা আইস্যে, আঁরে সোহাগ গইত্তো, তোর দাদি আইস্যে, আঁরে সোহাগ গইত্তো। তার মানে দুনিয়াত্তুন যাইবি গই দে ইয়ান দলিল। মা বাপ আইস্যে দে ফুতরে ডাকিবল্লা, ফুত, আয় আঁরা যেডে তুই এডে আয় গেলা। অ ভাই, আঁরে বুকুত লই বেড়াইলো। আর কিছু কথা বল। আঁই, আঁর নানাজান রসুল মেরাজ শরীফ গেইয়্যিল, বেহেস্ত সফর গইজ্জে, দুজখ সফর গইজ্জে, খোদার খোদাই বেগ্গিন সফর গরিয়েরে মক্কা শরীফ আই ফজরর নামাজর ফরে ওয়াজ গরদ্দে। অ ভাই, আঁই ওয়াজ ইন নিলামে তাতে গম গরি বুদ্ধি অইয়্যে। কি হইয়্যে? হদে আঁর নানাজান রসুলে হদ্দে, হদে আঁই যেত্তে বেহেস্ত সফর গইত্তাম গেইলাম, জোড়া জুইজ্জে দুইয়ান বেহেস্ত দেইক্কি, এক্কান বেহেস্ত লাল, এক্কান বেহেস্ত লইদ্দা। ফুছার লইলাম, অ জিবরিল, এই দুইয়ান বেহেস্ত কাল্লাই? অ নবী, অনর কইলজার টুরা ইমামে হাসান এবং হুসাইনল্লাই। তে লাল্লান কার, লইদ্দান কার? অ রসুল, লাল্লান অইয়্যে দে ইমাম হুসাইনল্লাই, অ লইদ্দান অইয়্যে দে ইমাম হাসানল্লাই। অ মা কিয়া? হদ্দে রসুল, ইমাম হুসাইনরে জবো গরি দিমু দে, রক্ত কুফার জমিন লাল গরিবো, আলী আসগরর রক্ত, আলী আকবরর রক্ত, কাসেমর রক্ত, আওলাদে রসুল অলর খুন মোবারকে ওরা কুফার জমিন লাল গরি ফেলাইবো, তারার রক্তর লাই আসমান হাঁদিবো দে, আসমানত্তুন রক্তর বৃষ্টি অইবো, জমিনত্তুন রক্তর ফোয়ারা উডিবো, দুনিয়া কে দুনিয়া লাল অই যাইবো দে। আল্লাহত্তে ইমাম হুসাইনর রক্ত ফছন্দ অইয়ে দে, এতাল্লাই রক্তর রঙে জন্নত অইয়ে দে লাল। আর ইমাম হাসানরে বিষ খাবাই দিবো, জহর খাবাই দিবো, রক্ত বেয়াগ্গিন নাকদি মুখদি বমি দিবো, এরফরে চেহারা ইয়ান হাঁচি অলইদ্দে অই যাইবো। এতাল্লাই ইমাম হাসানর মউতর বিছানার চেহারা অলইদ্দে অইবো দে, আল্লাহত্তে ইয়ান ফছন্দ অইয়ে দে, ইবাল্লাই বেহেস্ত তৈয়ার গইজ্জে দে অলদি রঙর। বড় গরি হঅ সুবহানাল্লাহ। অ ভাই, তুঁই হঅ চাই এলা, আঁর চেহারা অলইদ্দে অইয়ে না? হদ্দে ভাই যেন অইয়ে। হদ্দে এলা বুকুত লই বেড়াইলে, আঁই আবার ফিফাসা সইজ্য গরি ন ফারি। ইতরা আঁর নানাজান রসুল আইবো আঁরে ফানি খাবাইবাল্লাই। তোঁয়ারে এক্কান হতা হই দুন, আঁর কাসেম বড় অইলে, তোঁয়ার সকিনা বড় অইলে, দোনো ভাইয়র রক্তরে মিশ্রিত গরিবাল্লাই, কাসেমর লই সকিনারে শাদি দিবা, কিয়ামত ফইজ্জন্ত আওলাদে রসুলর সিলসিলা জারি থাইবাল্লাই। এন হইতে, অ ভাইজান, বুকুত লই বেড়াইলো। ওরে নানাজান রসুল আই গেইয়ে, হাউজে কাউসারর ফানি লইয়েরে, ফরদ্দে ডঁর ডঁর গরি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। ইমাম হাসান শহীদ অই গেল। ইমাম হাসান শহীদ অই গেল। ইয়া এজিদি ঘটাইয়ে দে না ন ঘটা? ইয়ান কি আমির মুয়াবিয়া ঘটাইয়ে না? কিতাব ন বুঝি, ফিতাব ন বুঝি, উদু উদি, উগ্গোরে দোষী কিল্লাই গরো? আঁর ফোয়ায় দোষ গইল্লে আঁরে গাইল দিতে ন। ইন শরীয়তত জায়েজ নাই। কিন্তু ইচ্ছা গরি দিবে দে। যে দোষ গইজ্জে ইতারে দিবে। আঁর ফোয়ায় দোষ গইল্লে ইবারে জেলত দিবে না, আঁরে দিতে ফারিবে না? হ্যাঁ? দে না, না। লেন্ডা বুলি হদ্দে না, না, লেন্ডা মাইয়াফোয়ারে চাই দেইক্কে বুলি হদ্দে না, না, আমিরে মুয়াবিয়া। ইবা আবার অদে অদে সুইসাব অই গেল বুঝি। ইবা এক সুইসাব অই গেল। গাইল কারে হঅ? মারে বইনরে দের না হনে? হতা গম গরি খিয়াল গইজ্জো। রসুলে পাকর আওলাদর শানত, সাহাবার শানত, অলি আল্লাহর শানত বেয়াদবি শরীয়ত মতে কি নাই? হঅ, শরীয়ত মতে সাহাবা অল ইন আল্লাহর অলি ন? এই সাহাবা অল আল্লাহর অলি দে, ইতারার শানত যদি বেয়াদবি গরে, আল্লাহ হদ্দে, "মান আদা লি ওয়ালিয়ান", হনিকায় যদি অলি আল্লাহর লই বেয়াদবি গরে, ফাকাদ আযানতু বিল হারবে, তার বিরুদ্ধে যুদ্ধ ডিক্লেয়ার গইজ্জুম। বড় গরি হঅ সুবহানাল্লাহ। এলা তোঁয়ারা তো মনে হইলে যাও গই, আঁরা যারা সুন্নি, আঁরা যার সম্মান দিয়ত ইবারে এইভাবে সম্মান দিয়ুম, আঁরা কেউর সম্মানত আঘাত আইতাম না। আল্লাহ পাক অনরারে এই কারবালার শুরু কিল্লাই অইল ইয়ান বুঝিলাম দে, এই কারবালার শুরু কি হনত্তুন অইল, শুরুর অবস্থান আই গইল্লাম। ইনশাআল্লাহ তাবারক ওয়া তাআলা বাকি এডে আর যদি তকরিরর প্রোগ্রাম থাকে, অনরা আরো হইবেন দে হুজুর ওদিন গইজ্জুন দে, ইয়ার ফরত্তুন আজিয়া গরন। ইনশাআল্লাহ এইভাবে আঁই 10 দিন ফইজ্জন্ত আওলাদে রসুলর কারবালার ওয়াজ গইল্লাম, আলহামদুলিল্লাহ, তে ফুরাইতো ন। আঁই এইল্লা গরি কিতাব, আওলাদে রসুলর শানত এদুগ্গুন কিতাব আঁই চাইয়ো, ওয়ার ওয়াজ আল্লাহ দিলে আঁত্তে। তবে আর এক্কান দোষ অইয়ে দে, আঁই শুদ্ধ ভাষা ন হই, বেগ্গিন অশুদ্ধ ভাষা হই। তোরা ঘরর মইধ্যে অশুদ্ধ ভাষা হইস, ঘরর মইধ্যে আঁরে বাদ দিয়ে ন হইস, আমাকে বাদ দাও। হই। ওডা ঘর দুয়ারে চিটাইঙ্গে হস, মাহফিলে থাইলে না শুদ্ধ মারত দে। এন আঁরার বাপ দাদার দিনর ঐতিহ্য, এন আঁই ধরি রাখি দে, তোরা বেগ্গুন উগ্গুয়াই ধরি রাখ ন পারস। ও ইয়া নবী হইবি না, রাইত বউত অইয়ে। ইয়া নবী সালাম। ফন্না ন ফরি, গুন্না ন ফরি, এনে বালা মারে দে হড়ে যা লাগে, হইতে নি? ওডা। শুরুর ফত্তে শিঙি ঢুলিবা লাগে, মার ফোন দি মারিসা। হড়ে মারার বালা হিসাব আছে। হতা অইন্য। সাইয়েদনা আমির মুয়াবিয়া বলে বিশাল গরিয়েরে তৈয়ারি লইয়ে, আওলাদে রসুল তশরিফ লইয়ে। স্টেজ খালি। কেউ ন উডে, আগে উডিলে বেয়াদবি অইবো দে। আওলাদে রসুল তশরিফ রাইক্কে, তই ফিছদি বেগ্গুন স্টেজে তুই। ইয়ার টেস্টে যাইয়েরে আগে এক্কিন কিনি মারে, গরু এক্কিন কিনি মারে। তলাদি ফাক্কা গরি দিল বুলি, নইলে মডর মডর ভাঙি যাইতো। আঁরা মুলুই অল বইতে দি মাডত। বাইল্লা অল উডিয়েরে এনে এনে এনে। আওলাদে রসুল স্টেজে তশরিফ রাইক্কন। এর ফরদি আস্তে গরি আমির মুয়াবিয়া উইট্টে। আরগুন আস্তে আস্তে উইট্টে। উডনর ফরে সাইয়েদনা আমির মুয়াবিয়া স্বাগত বক্তব্যর ভিতরে হদ্দে, দামেস্কবাসী, তোঁয়ারা আজিয়া বড় খোয়াইল্যা, তোঁয়ারা সান খোয়াইল্যা, তোঁয়ারা আওলাদে রসুলরে নজর গরি চাইর, ওরে রসুল তো তোঁয়ারা ন দেখো বেগ্গুনে, দুই একজনে দেইক্কো দে, নুরুন নবীর আওলাদরে দেখিলে মনে গরিবা দে আজিয়া তোঁয়ারা রসুল দেইক্কো, কিল্লাই, সাইয়েদনা ইমাম হাসান বরাবর নুরুন নবী, বড় গরি কও সুবহানাল্লাহ। নুরুন নবীরে হাডে চিনিস? চাদ্দে বলে, এন চাদ্দে, একজনে আরেকজনর মিক্কা চোখ ন ফিরে। ও বা, আর হুজুর স্টেজত বইলে আর কে কে চোখ ফিরানি আইয়ে নাকি? আল্লাহু আকবার। ন আইয়ে কিয়া? আওলাদে রসুলর ভিতরে ইয়ান এক্কান রোগ, আওলাদে রসুলর ভিতরে ইয়ান এক্কান গুণাগুণ, যত চাইবে তত চাইতে মনে করিবো। চোখ ফিরাইবাল্লা মনে কইতো না, বড় গরি কও সুবহানাল্লাহ। ফির বউত আছে, বেগ্গুন আওলাদে রসুল ন। এতাল্লাই যারা আওলাদে রসুল, ইতারার ইজ্জত আল্লাহর কাছে বেশি, বউত উঅর মর্তবা। বড় গরি কও সুবহানাল্লাহ। যেন হযরতে খাজা গরিব নওয়াজ, ইবা আওলাদে রসুল। ইমাম হাসান হুসেন রাদিয়াল্লাহু তাআলা দুনোজনর বংশ দিয়েরে হযরতে গরিব নওয়াজ। হুজুর গাউসে পাক, অর্থাৎ নুরুন নবীর আওলাদ। আঁর হুজুর আল্লামা তৈয়ব শাহ হুজুর কেবলা, সাইন শাহ শ্রীকোট, সৈয়দ আহমদ শাহ শ্রীকোটি হুজুর, 39তম আওলাদে রসুল। শেজারা পাক আছে। তাহলে আওলাদে রসুল যারা, ইতারা ফিরাইলে নূর ডালার নূর। বড় গরি কও সুবহানাল্লাহ। আল্লাহ হায়াতে তৈয়বা দান গরুক, আমিন কও। আল্লাহ বেগ্গুনরে হায়াতে খিজরি দান গরুক, আমিন কও। আওলাদে রসুলর এক্কান খুসুসিয়ত অইয়ে দে, ইতারা যেডে যাইবো এডে দিন ধর্ম প্রচার গরিবো। কি গরিবো দে? দিন ধর্ম। আজিয়া আঁর হুজুর এই দেশত আইয়েরে 250-র মতো মাদ্রাসা চলের, চলের না ন চলের? 250। টিয়া হনে দিবো, হত্তুন আইবো, ইনর হনো খেয়াল নাই। ইয়ান ইমাম সৈয়দ আহমদ শাহ শ্রীকোটি রাদিয়াল্লাহু তাআলা রসুলত্তুন খুঁজি লই ফেলি। তোঁয়াত্তে মাদ্রাসা চলাইবাল্লা চিন্তা গরন ফইত্তো ন। হাজার হাজার মাদ্রাসা দিলেও কিয়ামত ভর ইন চলাইন্যা খোদায় গায়েবত্তুন ব্যবস্থা গরিবো। তাহলে ইমাম শেরে বাংলা হুজুররে, আঁর হুজুরে হদ্দে, বা শেরে বাংলা সাব, অনেও ইটার মাঝে আত দিলেন, আঁইও ইটার মাঝে আত দিলাম। 54 ইংরেজিত জামিয়ার ভিত্তি গরের। তে আঁই তো দোয়া গইজ্জি, অনে এক্কানা দোয়া গইল্লে খুশি অইতাম, অনেও একজন আশেকে রসুল। তে ইমাম শেরে বাংলা হুজুরে দোয়া গইজ্জে দে, দেওয়ানে আজিজত আইজো দোয়া ইয়ান রই গিয়ে গই। জামিয়ায়ে আহমদিয়া সুন্নিয়া নামশ বেদাম, ইয়া এলাহি জিন্দা দারশ তাবকায়ে আসমা। আজ বরায়ে আহলে সুন্নত মাদ্রাসা করদা বেনা, বাহরে ইস্তিহসালে ওহাবি গশতা তীরে বেখতা। হদে ইয়ান সুন্নি জামাতর ভিত্তি গরা গিয়ে, ইয়ানর মধ্যে ফোয়াছাল ফরিলে, এগুন 4 দিনর ফক্কে, চাল্লিশর ফক্কে, ছায়ালুটির ফক্কে, এগুন ছমাসি, নমাসি, বছরি ফাতিহার ফক্কে, মিলাদ কিয়াম দরুদ সালামর ফক্কে, ওরস ফাতিহার ফক্কে, এই বেগ্গুন সুন্নি অইবো। এই উগ্গো উগ্গো সুন্নি জামিয়াত্তুন বাইর অইলে, গুরা গুরা ওয়াবিল্লাই উগ্গো উগ্গো এটম বোম অইবো, গশতা তীরে বেখতা, উগ্গো উগ্গো এটম বোম অইবো দে, এক্কো এটম বোমে হাটহাজারী ফাড়িবো, এক্কো এটম বোমে ফইট্যা ফাড়িবো। বাহরে ইস্তিহসালে ওহাবি গশতা তীরে বেখতা। দেওয়ানে আজিজত আছে। ন ফাড়ের না? এই সইপ্পে হঅ, তোঁয়ার কি নাম হঅ দে, মাদারি হঅ, বেগ্গুন ইতে ইন্দিত আয়, মাদারি, ইন্দিত আয়। ইনুর গোড়া খোঁয়াই দি দি উগ্গা বয়ানি, ঠিক না বেঠিক হঅ? যত ভন্ডর উৎপত্তি অইয়ে, প্রত্যেকটা ভন্ডর বেড়ায় বেড়ায় উগ্গা বয়ানি মারি দিয়ে দে এটম বোম, এক্কো এটম বোমে ফরিষ্কার ক্লিয়ার অই গিয়ে। মাঠ সাফ অই গিয়ে আল্লাহ দিয়ে। আঁর এহন 63 বছর বয়স। কেউ যদি হালি আঁরে মারি ফেলে, আঁর চিন্তা নাই। 63 বছরত আঁই গেলাম গই। কিন্তু তোর বইন ফুতাইনরে লেন্ডা গরি ছাড়ি দিবি, লেন্ডা। দুশমনে রসুল। সালাতুন ইয়া। আবাজান, ওবা দামেস্কবাসী, আঁই তোঁয়ারারে এক্কান হতা সাক্ষী গরি হই, আর আঁই মারা যাইয়ুম, আঁর বয়স অই গিয়ে। আঁই যেদিন্না মারা যাইয়ুম, খেয়াল গরন, আঁই যেদিন্না মারা যাইয়ুম, এদিন্নাত্তুন দামেস্কর গভর্নরি ইমামে হাসানর হাছে যাইবো গই, আঁই আজিয়া লেখি ফরিয়েরে চুক্তিনামা গরি ফেলাইয়ুম, বড় গরি। আঁই এজিদরে ক্ষমতা দিতাম। এজিদ ইতে লম্পট। আমিরে মুয়াবিয়া হদ্দে, আঁই এজিদরে ক্ষমতা দিতাম ন। আর তোরা শিয়া অলে ধরিয়েরে বেটা গালাগালি গর। ইবার 12 হাদিস শরীফ, 12-13 হাদিস আছে দে বুখারী শরীফে। বড় বড় আলেম অলে বুখারীর খতম ফরে দে। দুনিয়া বাছা আলেম অল, জামিয়ার আলেম অল, আর কি নাম হয় দে, এই মাদ্রাসার বড় বড় আলেম অল, বারসিঙ্গেল আলামিন বারিয়া মাদ্রাসার বড় বড় আলেম অল বুখারী শরীফ ফরে না ন ফরে? তই সুবহানিয়ার গুনে বুখারী ফরে না ন ফরে? তইলে বড় বড় আলেম অল, এগুনে যে বুখারী মুসলিম ফরের, এডে হযরত আমির মুয়াবিয়ার রেওয়ায়েত আছে দিন কি ফেলাই দেন না? ঘুম দণ্ডি এক ওয়াইজ গরি। শিয়া উগ্গা হদ্দে, আমাদের তুই দি আমির মুয়াবিয়ারে গাইল দর হনো দলিল টলিল ছাড়া, তো বুখারী শরীফে কবর দি ফেলাইত ফারিবি নে? হদ্দে কিয়া? হদ্দে বুখারী শরীফত তো এবার হাদিস আছে। হদ্দে না, হদ্দে বুখারী শরীফত যদি আমির মুয়াবিয়ার হাদিস থাকে, আঁই বুখারী ন মানি। ইতে কি কাফের না মুসলমান? বড় গরি হঅ। যেবে বুখারী ন মানে ইতে কাফের না মুসলমান? আবার শিয়ার হত রকমর ডেসপারেট অই গিয়ে গই। হত বড় গুস্তাখে রসুল অই গিয়ে গই, চিন্তা গর। বুখারী শরীফ ন মানিবো বলে যদি আমির মুয়াবিয়ার হাদিস থাকে। আজি আমির মুয়াবিয়া, তোরা গাইল দর। আর আমির মুয়াবিয়া হদ্দে, আঁই লেখি ফরি ক্ষমতা ইমাম হাসানরে দি ফেলিলাম। এক, তোঁয়ারা হই যে, আঁই মারা গেলে চেষ্টা গরিবি ইমাম হাসানর মাধ্যমে, আওলাদে রসুলর মাধ্যমে আঁর জানাজান ফরাইবার লাই। হয়তো আঁইত্তুন কেন মদিনা শরীফ দামেস্ক বউত দূরে, এত হনো ফ্লাইট নাই, এত হনো হেলিকপ্টার নাই। তো আঁর আশা থাকবো যে আওলাদে রসুল আঁর জানাজান ফরিবো। হই এজিদরে ফরাইবার লাই তো ন হই। 2 নম্বর অইয়ে দে, আঁরে কফনর হঅর ন ফিন্দিবে। নুরুন নবী আঁরে মহব্বত গরি উগ্গা জুব্বা শরীফ দিয়ে, রসুলর জুব্বা। এই জুব্বা তোঁয়ারা আঁরে ফরিধান গরাইবে দে কফনর বদলিয়া। এবং আঁরে কবরত যাইবার আগদি আঁর কফনর ভিতরে রসুলে পাকর দাড়ি মোবারক কাইট্টিল দে, রসুলে পাকর নখ মোবারক কাইট্টিল দে, ইন আঁই বেক্কিন গাট্টি বাঁধি রাখি, ইন আঁর কফনর ভিতরে দি দিবা। কবরত গেলে ফেরেশতায় যেত্তে ফুছার লইবো, من ربك؟ আঁই জোয়াব দিয়ুম দে কি, الله ربي، وما دينك؟ আঁই জোয়াব দিয়ুম দে ديني الإسلام. ومن نبيك হইলে আঁই জোয়াব দিতাম ন, কিল্লাই? আঁর এডে নবীর হাডা নখ মুবারক রাখি দি, দাড়ি মুবারক রাখি দি, ইন বলে নূর ঝলক ঝলক মারিবো দে, ফেরেশতায় বুঝি লইবো দে, ইবে নিশ্চয় আশেকে রসুল, নবীর উম্মত, আর নইলে ইন কিল্লাই উয়ারে লই আইস্যে। আমির মুয়াবিয়ারে গাইল দে দিনর হদ্দি। শিয়া অলর কথা ফুরো। টিয়া কিল্লেঙ্গরে বেচর দে। কিছু কিছু ফির অল শিয়া অই যারগই। তো মুরিদ অলে হদ্দে না, বাজি, বাজি। এবার গাল ভরি বাপ ডাকা দে না, বাজি। তোর ভাই গু খাবা দিলে তুই গু খাবি লাইস, বাজি। ইয়া ফারুক আজমরও গাইল দের, সিদ্দিক আকবরও গাইল দের। হদিন বাদে খোদার রসুলরও গাইল দিবো। ইন এক একজন ইহুদি নাসারার টিয়া লই, এ বাংলাদেশর সরল প্রাণ মুসলমানর ইমান হারি লইবার লাই এক উগ্গা আইয়ের দে, এই সমস্ত নতুন দল যেতুগুন আইবো, বেগ্গুন জাহান্নামী বুলি হইয়ে দে রসুলে পাকে, كلهم في النار، كلهم في النار، বেগ্গুন জাহান্নামী, إلا أهل السنة والجماعة. আবার তোঁয়ারাত্তে জিক্কা মনে হয় কে যাবো। আঁরা কি আর বেহেস্তর কন্ট্রাক্টরি লইয়েরে ন আই? তোরা গরি গেলে আর গুনারি ফারিবি না। বুঝো? নতুন দল বড়ি মুতি দিবে। আবার ইক্কা মুতি, তোরা 250-র মুতি দি। আঁর বাপ দাদা শিয়া ন আছিল, আঁর বাপ দাদা ওয়াবি ন আছিল, আঁর বাপ দাদা মওদুদি ন আছিল, আরো আঁর বাপ দাদা যে ফথে গিয়ে এ ফথে যাইয়ুম দে ওরা। তোর ঢাইল্যা বেকওয়াইশ্যা রাস্তাত আঁরা যাইতাম ন। ইনরে হন ফরিবো অনরত্তে। ইয়ান বারোলিয়ার দেশ, বারোলিয়ায় আঁরারে ফারা দি রাইক্যে। এডে আঁর গই যার গই চলিতো ন। এডে বাঁধা দে। এই নবী সলফি। সলফি, হলফি। ইউনে ঠেঙরে সেক্কারে দে। লুঙ্গি ফাতল অইলে তলদি বদিন ইবা ঢুলুদ্দে দেখা যায়। এই সময় একবার দলা মারি দিয়ে গো। ডিম বেড়া পড়ি ঠাস গরি বেহোশ। চাইরোল ফাঁক গরি থিয়াইলি, চাইরোল ফাঁক গরি থিয়াইলি, বেয়াদবি ন ধইজ্জো, শরম জাগা রান চিবি ভুতুর থাকে। আর নফস ইয়ান ইক্কে ইক্কে ন ধরে। এতাল্লাই ইমামে আজম আবু হানিফা রহমতুল্লাহ আঁরারে শিক্ষা দিয়ে দে, চাইরোল ফাঁক গরি থিয়াইবে। তোঁয়ার শরম জাগা দুই রানর মাঝে চিবিত ফরিবো, তোঁয়ার নফস ইয়ান ইক্কে ইক্কে দুঁইতো ন। আর এডিল্যা ছাড়া দিলি, ইবা ঢুলিবো, তোর খেয়াল অইবো, ইক্কে যাইবো। দূর অইবি নুরে। না, তোরা মসজিদ আর এক্কান বান গই। আরে ন অবি। মুনাজাত ইতে কিল্লাই গইত্তো? ইতে মুনাজাত গইল্লে খোদায় কবুল ন গরিবো দে ইতে জানে। শয়তান। সুন্নি জামাতর লই হনোদিন ফাত্তি না, যার গই আর গই ন গরিস, এডে ফইসা ছিঁড়িলে কিছু গরিত ফাইত্তি না। হতল দিন আঠাইয়ের ফুয়া দুয়া যার গই ইমান ইসলাম ন বুঝে, ইতাত্তে কাছে টিঁয়া লাগে। এতাল্লাই টিঁয়া লইবাল্লাই ইতে ইন গরে। হনো এলমও নাই, কালামও নাই। এতাল্লাই ভালো ফতোয়া একবার ন ধরিবি। সালাতুন ইয়া আর বিষয় লড়ি যাবি মাতিলি। আঁই যেত্তে ইচ্ছা সিত্তে ইচ্ছা শুনে মুলুই নি। একবার সই ফেলিলে একবার আটটা মই গুড়গুড়ি ছাড়াই দি। হাই কি হইতাম চাইলাম, আরে, তইলে আমির মুয়াবিয়া নিষ্পাপ, নির্দোষ। এ কথায় প্রমাণ অইলে আমির মুয়াবিয়ার হনো দোষ। আজি এ রাস্তার মাথাত চ্যালেঞ্জ দি গেলাম, হনো ওয়াবি, মওদুদি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, গজাইয়া, গজাইয়া, জবরিয়া, কদরিয়া, বেগ্গুনর লই চ্যালেঞ্জ ঘোষণা গইল্লাম দে, মুনাজারা গইজ্জুম দে তোরার লই। চাই কেন গরি আমির মুয়াবিয়ার দোষ ধরিত ফারস, কোরআন এবং হাদিস দিয়েরে। ওই গুলমাইল্যা মওলা, কইছিল গুলমাইল্যা মওলা। ইতার নাম বলে গোলাম মওলা। এর নাম দিদি গুলমাইল্যা মওলা। জমিয়তুল ফালাহ ওয়াইজে দ দিয়ে নি দেরি। জমিয়তুল ফালাহ এডো আনে এনে বাছা বিছে নাই। এতাল্লাই আঁরা যাই দি বললো ডি ফারত। এডে আঁর নঈমী সাব হুজুরে 10 দিন পর্যন্ত সুলতানে কারবালা নাম দিয়েরে মাহফিল গরে। এডে গুলমাইল্যা টুলমাইল্যা যাইতে অইতো ন। জমিয়তুল ফালাহ এডে গুলমাইল্যা, উলমাইল্যা, বেগ্গুন আইতে। যিন আইন্যে ইন বড় শান্তি ন আছিল। যিন গইজ্জে ইন বড় শান্তি থাইকতো ন। এডে বেগ্গুন বেজাল টেজাল মিয়ে জুয়ে গরে, বেজাল টেজাল মিয়ে জুয়ে গরে। অনুরোধ রাখুন দে, জমিয়তুল ফালাহ যদি বরাবর কারবালার মাহফিল হয়, বেজাইল্যা হনো মুলুই দঅত ন দিবে, সত্যিকার সুন্নি দঅত দিবে, আঁরা বেগ্গুন যাইয়েরে এডে সহযোগিতা গইজ্জুম। বড় গরি হঅ সুবহানাল্লাহ। আল্লামা আশরাফুজ্জামান আল কাদেরী হদ্দে, ওরা গুলমাইল্যা মওলা, তুই কি হবি লেলি দি? আমিরে মুয়াবিয়া বলে, উগ্গো বলে যুবতী মাইয়াফুয়া লই আইস্যে বাজারত্তু, হয়, মাইয়াফুয়ারে উলঙ্গ গরি বলে চাইয়ে। চাইয়েরে বলে আফসোস গরে, হা, আঁর বয়স তো 80-90 বছর অই গেল গই, মাইয়াফুয়া ইবার লই হনো রকমর উস কেলাস গরি থাইতাম না, তোরা ইবা লই যাইয়েরে আঁর ফুয়া এজিদরে দি ফেলা। এই জমিয়তুল ফালাহ মসজিদত এই গুলমাইল্যা মওলা এডিল্যা কথা হই ফেলাদ্দে, বেগ্গুন বেট্টা অইছে, আলে, আহ। তে জনজ্ঞ, আঁই যদি বেকওয়াইশ্যা হই, এত্তুন গতিও না। না বলে হুজুর হদ্দিন কিতাব মজিব ন। এরে বেট্টা অইছে, আলে। আল্লামা আশরাফুজ্জামানে প্রতিবাদ গইজ্জে দে, ঠিক না বেঠিক? ঠিক, ঠিক, প্রতিবাদ। গুলমাইল্যা মওলা, ইবার নাম বলে গুলমাইল্যা মওলা। বেকওয়াইশ্যা গৌরব। ওয়াবি মাদ্রাসাত ফন্না ফইজ্জে, গোটা দুনিয়ার শরীর নেড়ে বেচা কিনা গইজ্জে। বলাৎকার। সালাতুন ইয়া। হনোদিন বাফে ফুতে শেয়ার অইয়েরে ও মাইনষে জেনা গরে না। ইন হনো কথা না? উগ্গা জলিলুল কদর সাহাবার শানর মাঝে কি বয়ান গরি ফেলে দেইক্কো নি? ইন এডিল্যা গালফাড়া বউত আইবো। ইনর ওয়াজ উনি উনি বউত জন গালফাড়া গরিবো। সাহাবার জাগাত সাহাবা, الصحابي كالنجوم، بأيهم اقتديتم اهتديتم। আল্লার নবী হঅদ্দে, আটলান্টিক মহাসাগরর মাঝে যেত্তে জাহাজ যায়গই, কুল কিনারা তোয়াই ন ফায়। আমেরিকার ঘাঁটি কেনে ধরিবো, জিদ্দার ঘাঁটি কেনে ধরিবো, লন্ডনর ঘাঁটি কেনে ধরিবো। আসমানর মাঝে হদুগুন তারা আছে দে, দিনর ফরত দেখা ন যায়, রাইতর ফরত দেখা যায়। তারা ইউন ম্যাপ গরি গরি, ম্যাপ গরি গরি এরে রাস্তা ফার অই যায় দে, আমেরিকা ফোঁছে, লন্ডন ফোঁছে, জাপান ফোঁছে। ইয়ো, আখেরি জামানার মাঝে বউত ডইল্যা মুলুই বারিবো, বউত ডইল্যা ওয়াইজ বারিবো, বউত ডইল্যা বিড়িল্যা বারিবো। তোঁয়ারা শান্তি ন ফাইলে বেয়াগ্গিন বরি বাদ দিয়েরে, তোঁয়ারা কি গরিবা জানো নি? সাহাবা অলর জীবনী ফরিবা, সাহাবা অলর জীবনী আলোচনা গরিবা। দেখিবা দে তুঁই সঠিক রাস্তা তোয়াই ফাইবা। সাহাবা ইন তোঁয়ারে ফথ দেখাইন্যা, ইন তোঁয়ার মুক্তদা, ইন তোঁয়ার পেশোয়া। জীবনে হনোদিন গলত অইতো ন। উগ্গা সাহাবার জীবনী আলোচনা গরিয়ে বেরুর আমল গরিলে, বড় গরি হঅ, সুবহানাল্লাহ। অনরা নুরুল আনোয়ারত ন ফরন, اقتديتم واهتديتم। ইতারা তোঁয়ারার মুক্তদা, সাহাবা। আজিয়া এডিল্যা সাহাবার শানত বেয়াদবি গরদ্দে হদুগুনে। জেনা গরর বলে, সুন্দরী মাইয়াফোয়ারে উলঙ্গ গরি চার বুলি হঅ। জমিয়তুল ফলায় হতান হঅদ্দে, ডঁর ডঁর মুলুই আছিল, কেয়াই ইতারা বাধা ন দে। একমাত্র আশরাফুজ্জামান আল কাদেরী যেত্তে চ্যালেঞ্জ গইজ্জে, "হুজুর, আমার ভুল হয়ে গেছে, আমি এটা উইথড্র করব।" হদ্দে, 40,000 টিয়া ওজন গরি এরে উইথড্র গইজ্জে না ওডা। 40,000 টিয়া তো খাইবিলি, ইন হইবেলি তোরে 40,000 দি। হদ্দে ইন খাইয়েরে, বলে উইথড্র কর, আমার ভুল হয়ে গেছে, আমি তওবা করব। কেন? ভুল উগ্গা গত্তি। আঁরা 40 বছর ওয়াজ গরি দে হনোদিন ভুল ন গরি ওডা। আঁরা শুদ্ধুয়ান হই, আঁরার শুদ্ধুয়ান অলি আল্লাহ হওয়ায়। আঁরার ভুল ধরিবো দে ওয়াবি অলে, আঁরার ভুল ধরিবো দে মওদুদি অলে, আঁরা ভুল গরি। ইতে বারে শুদ্ধ, আগাগোড়া শুদ্ধ ইতে। বেহায়া বেশরম। আইয়ো কি হইতাম চাইলাম, মাওলা আলী, আহা। এজিদর দালাল উগ্গা যাইয়েরে এজিদরে হদ্দে। এজিদর দালালে, ও এজিদ, তুই আশা গরি বই আছিলি দে দমস্কর গভর্নর অবি। কিন্তু তোর বাফে তো তোরে ক্ষমতা দিবো দূরর হতা ওডা। বোতা দাদি জরাই দিয়ে, বোতা দাদি জরাই দিয়ে তোর বাফে তোরে। কেন বুঝছি? এত ক্ষমতা লেখি ফরিয়েরে হযরত হাসানরে দি ফেলি, তোর লাই ন লাগে। তে বলে শাঁ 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 গরি আইস্যি। আইয়েরে ক্ষমতা দি ফেলাই দিয়ে না, কাগজ দেক্কি, দলিল দেক্কি। এহন চিন্তা গইল্যো দে, এহন আঁর বাফও বাঁচি আছে, ইমাম হাসানও বাঁচি আছে। আঁই এর ভুতরে এন এক্কান ঘটনা ঘটাই দিয়ুম, ঘটনা সত্য প্রমাণ নাই। তার মানে ইমাম হাসানরে আঁই দুনিয়াত্তুন চিরতরে বিদায় গরি দিয়ুম। বিদায় গরি দিলে আঁর বাফর চুক্তিনামা ভঙ্গ অই যাইবো। বড় গরি হঅ নাউজুবিল্লাহ। তে বলে বড় গুন্ডা আছিল এজিদ। পৃথিবীর বিখ্যাত গুন্ডা আছিল, ইবার নাম এজিদ। গুন্ডার দফতরর মাঝে নাম লেখাইলে 1 নম্বরর গুন্ডা অইবো অইলদে এজিদ। আর ইবারে ফজইল্যা হদ্দে ভালা মানুষ। এরে কেন গরিবা হঅ? আইয়েরে এজিদ বলে মদিনা শরীফ আইবো। মদিনা শরীফ আই ইমাম হাসানর আফনজন অলর লই ছদ্মবেশে, ছদ্মবেশে ওলামেলা গইত্তে গইত্তে খবর ফাইয়ে দে, ইবারে যদি দুনিয়াত্তুন বিদায় গরন ফরে, হনো উগ্গা আফনজনরে আতত লন ফরিবো। তে আফনজন হন, হুজুরর বিবি অলর ভিতরে উগ্গা বিবি আছিল দে বলে, দুনিয়া মার্কা আর এক্কানা দুনিয়া তলবি। ইবার নাম অইয়ে দে জোদা। কি নাম হইলাম? জোদা। জিন, আইন, দাল, হে। জোদা। এই জোদা বিবি, ইবা বলে দুনিয়া তলবি। তার মানে অনরাত্তু বিবি আছে, আঁরাত্তু বিবি আছে। বউত বিবি অলে চায় দে, জামাইত্তে গুথাইল ভরা গরু তক, সন্দুক ভরা টিঁয়া তক, বিল ভরা জবিন তক, গোলা ভরা ধান তক, ফইর ভরা মাছ তক, এই বইদে খোয়াইশ্যা জামাই। মনে হইলে দেরিঙ্গা খানক, ত ভালা জামাই। মাইয়াফোয়া অলর ভিতরে কিছু দুনিয়া তলবি আছে তো। বেগ্গুন ন, কিছু অরি। হ্যাঁ, দুনিয়া তলবি। ইবার হাছে লেইক্কে চিডি এজিদে, জোদা, তুঁই এহন ইমাম হাসানর বিবি, তুঁই জানো দে, আওলাদে রসুল, ইতারাত্তে আইয়াশি ফুর্তি নাই, ইতারাত্তে গাড়ি নাই, ঘোড়া নাই, বড় বাড়ি নাই, অট্টালিকা জাগা জমিন নাই, হাইবার লাই ধন দৌলত নাই। ইতারা আজিয়ারগুন আজিয়া হায়, হালিয়া হত্তুন হাইবো আল্লাহর উঅর তাওয়াক্কুল গরি বই যায়। ইতারা এড়িল্লা আল্লাহওয়ালা। সুতরাং আঁই জানি দে তুই মহা দুঃখত আছো, হানা ফিনা দি, টিয়া ফইসা দি, আইয়াশি ফুর্তি দি তুই দুঃখত আছো। সুতরাং তুঁই আঁর প্রেমর চিডিয়ান কবুল গরো। আঁই তোঁয়ারে আঁর প্রেমর চিডি কবুল গইল্লে, আঁর লই ভালোবাসা গইল্লে, আঁই এজিদ একমাত্র দামেস্কর গভর্নরর ফোয়া, আঁর বাপ মারা গেলে আঁই ক্ষমতানশীন অইয়ুম। আঁই তোঁয়ারে শাদি গইজ্জুম, আইয়াশি ফুর্তির সাগরত তোঁয়ারে ভাসাইয়ুম, ধন দৌলত অট্টালিকা গরি দিয়ুম। তুঁই আঁর প্রেমর চিডিয়ান কবুল গরো, বড় গরি হঅ, নাউজুবিল্লাহ। চিডি ফাইয়েরে মাতাল অই গিয়ে। এই চিডি আবার জোয়াব হাদ্দে দিবো? জোয়াব দিবার লাই তৈয়ার গইজ্জে দে দেল্লালা। ঘরর মাঝে উগ্গা বাঁদি আছিল, বাঁদি ইবার নাম দেল্লালা। বাঁদি ইবারে হদ্দে, বইন, আজিয়াত্তুন তুই মার ফেডর বইন। তুই আঁর প্রেমর চিডিয়ান নিবি আনিবি বন্ধুর হাছে। ডেস্কি ফাতিলে মাজন ফইত্তো ন। ও বইন, আঁই তোরে ডবল বেতন দিয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। চিডি নের আনের, চিডি নের আনের। চুলর জুড়া ভুতুর গরি। কিল্লে? বাদে চেক গইল্লে মাইনষে ধরি ফেলাইবো দে, চুলর জুড়া ভুতুর গরি লই গেছে। তে 3 নম্বর চিডি আইয়নর ফরে, হদ্দে এজিদ, তুঁই আঁরে প্রেমর চিডি লেখিয়েরে তো ফঅল বানাই ফেলাইলে। আঁই ইমাম হাসানর ঘরর মইধ্যে আর এক মুহূর্তর লাই টিকি ন ফারি। ইমাম হাসানর ঘর ইয়ান আঁই যিন্দি যার ইন্দি জাহান্নামর ডইল্লা লাগে। নাউজুবিল্লাহ হঅ না। চোগর ফর্দা বদলি গিয়ে দে, জন্নতরে জাহান্নাম হদ্দে। জন্নতরে জাহান্নাম হঅ। হদ্দে আইচ্ছা তুই 24 ঘন্টা ইমাম হাসানর এক্কান রুটিন পেশ গরো চাই। ও কি রে 24 ঘন্টা? তো রুটিন লেখের দে, ফজরর নামাজ রওজা শরীফত ফরে, ফরিয়েরে ওয়াইন্দে ন মাইত্তো ফিছেদি। রসুলে পাকর রওজা শরীফত বই বই কোরআন শরীফ ফরে, জিয়ারত গরে, সূর্য উডি গেলে ফরিষ্কার গরিয়েরে এশরাকর নামাজ ফরে মসজিদে নববীত, এশরাকর নামাজ কালাম ফরি, জিয়ারত সারিয়েরে ঘরত চলি আইয়ে, আইয়েরে ফজরর নাস্তা গরে, সুন্দর গরি দুইজ্জার হানা ফিনা লইয়েরে সংসদত যায়গই, সংসদত সারাদিন বিচার আচার গরে, আসরর নামাজ মসজিদে নববীত আইয়েরে ফরে, এরফরে জনগণর লই ওলামেলা গরে, মগরিবর নামাজ জমাতে ফরিয়েরে রসুলে পাকর জিয়ারত গরে, জিয়ারত সিয়ারত সারিয়েরে এশারর নামাজ ফরে, এশারর নামাজর ফরে আবার জিয়ারত গরাই ঘরত চলি আইয়ে, আইয়েরে সামান্য হানা হাইয়েরে ঘুম যায়। 2-1 ঘন্টা ঘুম গেলে হঠাৎ চেতন অই গেলে এই তাহাজ্জুদর নামাজ ফরা শুরু গরে দে, ফজরর আজান ফইজ্জন্ত তাহাজ্জুদত থাকে। তো ইবাত্তে ফানির ফিফাসা লাগে দে, এক জগ ফানি রাখি, এত এক জগ ফানি রাখি, ইতান দি। ইবাত্তে ফানির তিরিশ। হদ্দে ঠিক আছে, আঁই 24 ঘন্টা রুটিন ফাইলাম, এডে ভুতুর উগ্গা সুন্দর পয়েন্ট ফাইলাম। আজিয়া ফানির ভুতুর তো বিষ মিয়ে দিবে, বিষ। তো বিষে আওলাদে রসুলরে ধইত্তো ন, অ্যাকশন গইত্তো ন। এতাল্লাই বোতলর ছারারে চুর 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 গরি এডে গলাই দিবে। দেওয়ানোর ফরে দুই এক্কান বোতলর ছারা যদি ভিতরে যায়, নুরানি সিনে যদি কেসের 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 হাডে, তহন এডে বিষ যাইয়েরে যেত্তে লাগিবো, বাস, এন অ্যাকশন গরিবো দে, ইবার গালদি নাকদি রক্ত বাইর অইবো। পৃথিবীর হনো ডাক্তরে বাঁচাইত ফাইত্তো ন। বুঝিবা দে ইমাম হাসান দুনিয়াত্তুন বিদায় অই যাইবো গই। বড় গরি হঅ, নাউজুবিল্লাহ। এই ফরামর্শ হনে দিয়ে দে? আবার হঅ, হনে দিয়ে দে? আর ফজইল্লা হঅ দে 100 রাকাত নামাজ ফরতে। ফজইল্লা। সর্বদারি ফির। ওডা তোর ডইল্লা ফির আঁরা গরু। আর বাজি তারা এত্তে বিলর মইধ্যে আল চইতো দে দুয়ো গরু দি। উগ্গুয়ারে উদ্দি হয়, উগ্গুয়া নিচে দি। ডান্ডো দি ইবারে হয় দে উদ্দি, বান্ডো দি ইবারে হয় দে নিচে দি। ইবারে তিতি দিলে ফিরি যায়, ওবারে এর ব ব ফির হইলে ফিরি যায়। তোর ডইল্লা ফির, আর আলর গরু ওডা, আনে ফির, ফির। তো সর্বদারি ফিরর কাতারে ফিরতে। ফির বলে ইউন। কিতাব নাই, কালাম নাই। ফিরর ফোয়া ফির অইলে কিতাব নাই, কালাম নাই, কিচ্ছু নাই। আইয়া বাজান কি হইতাম চাইলাম, হযরতে সৈয়দনা ইমামে হাসানরে এদিন বিষ দি ফেলাইলো। আহা, এশারের নামাজ ফরি ঘুম গেইয়ে। ঘুমত্তুন উইট্টে কিল্লে আফসোস গরের। হতন হোয়ালত আত মারে, হতন মুখত আত মারে, হতন জবিনত আত মারে, কিল্লে হসল্লা গরের। আবার হদে দুরুক গই, পেরেশানি দুরু যাইবো দে নামাজ ফইল্লি। উজু কালাম বানাইয়েরে নামাজ অত্ত গিয়ে গই। নামাজ ফইত্তে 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 যেতে ফিফাসার ধরি রাইত ন ফারের, ওই জগ ইবা লইয়েরে ফানি গটগটা খাই ফেলাইলো ইমামে হাসানে। ইয়া ফানি খাইয়ে দে না বিষ খাইয়ে দে? হতন বাদে হদে হা, আজিয়া ফানি খাইলে তিরেশ মিটে, আজিয়ার ফানি তিরেশ ন মিটিল কা? হমা আবার সাইড বেখোয়াইশ বেখোয়াইশ লাগের। এডে কেসের কেসের কি হাডের। অবাব, সাইদিন নাকদি রক্ত আইয়্যের, গালদি রক্ত আইয়্যের। সিনা যেতে ভরি গেল গই রক্ত, মনর ভুতর সন্দেহ অই গেল গই। আঁই এই বিফদর টাইমত আঁই ঘরওয়ালিরে ডাইকতাম ন। আঁর লয় এ ঘটনা নিশ্চয় ঘরর ভিতরত্তুন কেউ ন কেউ গইজ্জে। আঁই হনকিয়ারে ডাইকতাম ন। এই মুসিবতর টাইমত, দুঃখর টাইমত আঁর উগ্গা আফনজন আছে দে, ইবা আঁর হইলজার টুরা ভাই ইমামে হুসাইন। ডাক দিয়ে, "অ ভাই, অ ভাই হুসাইন, তুমি হডে আছো দে কেনে দুর দিও না? তোঁয়ার ভাইয়র উঅরে হন হাশর চলে কিনি চঅ না।" আইয়েরে দরজা মেলি চার দে ভাই বলে আগাগোড়া রক্তাক্ত অই গিয়ে গই। মারে মা, ডাব্বত্তুন ঠাস গরি তলোয়ার খুলি হদ্দে, ভাইজান, ইক্কিনি গরি হঅ, তোঁয়ার লয় এ ঘটনা হনে গইজ্জে? ইমাম হুসাইনর তলোয়ারত্তুন তারারে আঁই রেহাই দিতাম ন। ভাইরে, তলোয়ার ফালাও। আঁরে আগে বুকুত লই বেড়াইলো। আঁই বেশি অস্থির অই গেলে বুই আঁরে বুকুত লই বেড়াইলো। তই আস্তে আস্তে আঁই তোঁয়ারে দুই চাইরর কথা হইয়ুম। অ ভাই, আঁই তো চোগে ন দেখি। ঘরর ভুতরত্তুন দিয়্যে ঠিক আছে। হন্নে দিয়ে আঁই চোগে তো ন দেখি। সুতরাং চোগে যেত্তে ন দেখি, আঁই কিয়ারে নাম ধরি বিচার দিতাম ন। এই বিচারগান আঁই আল্লারে দিয়ুম। আঁই বিচারগান কারে দিয়ুম? আল্লারে দিয়ুম। তই ভাই, তুই আঁরে বুকুত ল, আঁই কিছু কথা হই। হদ্দে ভাইজান, আঁই আজি ঘুম গেলাম দে, এশার অক্ত নামাজ ফরিয়েরে। অ ভাই দেখির দি, আঁর ঘরর মইধ্যে আঁর নুরুন নবী রসুলে পাক তশরিফ আইন্যে। দেখির দে, হইলজার টুরা বাপ মৌলা আলী শেরে খোদা তশরিফ আইন্যে। তারা দুনোজনে, আঁরে আঁর বাফে বাম হাত সাই ধইজ্জে, আঁর নানাজান রসুলে ডান হাত সাই ধইজ্জে। দোনো হাত ধরিয়েরে এত সোহাগ গরি গরি ডুলের দে আঁরে, এক ডুলে নিয়ে আঁই বরাবর মদিনা শরীফর জমিনত, আরেক ডুলে নিয়ে বেহেস্তত ফোঁছি গেলাম। ভাইরে ভাই, আঁর মুরব্বি দুনুয়া আজিয়া রাতে কিল্লাই আইস্যে একসাথে? নিশ্চয় আঁর যাইবার তারিখ ঠিকঠাক অইয়ে দে। আঁর মুরব্বি অলে আঁরে উজাই বারাই নিবাল্লাই আইস্যে দে। আঁর মুরব্বি অলে আঁরে উজাই বারাই। এইলে বউত জনে মউতর আগে ফোয়ালরে হয়, ফুত, আজিয়া তোর দাদা আইস্যে, আঁরে সোহাগ গইত্তো, তোর দাদি আইস্যে, আঁরে সোহাগ গইত্তো। তার মানে দুনিয়াত্তুন যাইবো গই দে ইয়ান দলিল। মা বাফ আইস্যে দে ফুতরে ডাকিবাল্লাই, ফুত, আয়, আঁরা যেডে তুই এডে আয় গেলাম। অ ভাই, আঁরে বুকুত লই বেড়াইলো। আর কিছু কথা হই। আঁর নানাজান রসুল মেরাজ শরীফ গেইল, বেহেস্ত সফর গইজ্জে, দোজখ সফর গইজ্জে, খোদার খোদাই বেগ্গিন সফর গরিয়েরে মক্কা শরীফ আই ফজরর নামাজর ফরে ওয়াজ গরেদ্দে। অ ভাই, আঁই ওয়াজ ইন উন্নিলাম, তাতে গম গরি বুদ্ধি অইয়ে। কি হইয়ে? হদ্দে আঁর নানাজান রসুলে হদ্দে, হদ্দে আঁই যেত্তে বেহেস্ত সফর গইত্তাম গেইলাম, জোড়া জুইজ্জে দুইয়ান বেহেস্ত দেইক্কি, এক্কান বেহেস্ত লাল, এক্কান বেহেস্ত হলইদ্দা। ফুছার লইলাম, অ জিবরিল, এই দুইয়ান বেহেস্ত কাল্লাই? অ নবী, অনর হইলজার টুরা ইমামে হাসান এবং হুসাইনল্লাই। তে লাল্লান কার, হলইদ্দান কার? অ রসুল, লাল্লান অইয়ে দে ইমাম হুসাইনল্লাই, হলইদ্দান অইয়ে দে ইমাম হাসানল্লাই। ওমা কিয়া? অ রসুল, ইমাম হুসাইনরে জবো গরি দিবো দে, রক্ত কুফার জমিন লাল গরিবো, আলী আসগরর রক্ত, আলী আকবরর রক্ত, কাসেমর রক্ত, আওলাদে রসুল অলর খুন মোবারকে ওরে কুফার জমিন লাল গরি ফেলাইবো। তারার রক্তর লাই আসমান হাঁদিবো দে, আসমানত্তুন রক্তর বৃষ্টি অইবো, জমিনত্তুন রক্তর ফোয়ারা উডিবো, দুনিয়াকে দুনিয়া লাল অই যাইবো দে। আল্লাহত্তে ইমাম হুসাইনর রক্ত ফছন্দ অইয়ে দে, এতাল্লাই রক্তর রঙে জন্নত অইয়ে দে লাল। আর ইমাম হাসানরে বিষ খাবাই দিবো, জহর খাবাই দিবো, রক্ত বেয়াগ্গিন নাকদি মুখদি বুবুই দিবো, এরফরে চেহারা ইয়ান হাঁসি অলইদ্দে অই যাইবো। এতাল্লাই ইমাম হাসানর মওতর বিছানার চেহারা অলইদ্দে অইবো দে, আল্লাহত্তে ইয়ান ফছন্দ অইয়ে দে, ইবাল্লাই বেহেস্ত তৈয়ার গইজ্জে দে অলদি রঙর। বড় গরি হও সুবহানাল্লাহ। আবার তুই হঅ চাই এলা, আঁর চেহারা অলইদ্দে অইয়ে না? হদে ভাই যেন অইয়ে। হদে এলা বুগুল লই বেড়াইলেও, আঁই আবার ফিফাসা সইজ্য গরি ন ফারি। ইতরা আন্না না জান রসুল আইবো আঁরে ফানি খাবাইবাল্লাই। তোঁয়ারে এক্কান কথা হই দুন, আঁর কাসেম বড় অইলে, তোঁয়ার সকিনা বড় অইলে, দোনো ভাইয়র রক্তরে মিশ্রিত গরিবাল্লাই, কাসেমর লয় সকিনারে শাদি দিবা, কিয়ামত ফইজ্জন্ত আওলাদে রসুলর সিলসিলা জারি থাইবাল্লাই। এন হইতে, আবাইজান বুগুল লই বেড়াইলো। ওরে নানাজান রসুল আই গেইয়ে, হাউজে কাউসারর ফানি লইয়েরে, ফরদ্দে ডঁর ডঁর গরি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। ইমাম হাসান শহীদ অই গেল। ইমাম হাসান শহীদ অই গেল। ইয়া এজিদে ঘটাইয়ে দে না, ন ঘটা? ইয়ান কি আমির মুয়াবিয়া ঘটাইয়ে না? কিতাব ন বুঝি, ফিতাব ন বুঝি, উদু উদি, উগ্গুয়ারে দোষী কিল্লাই গরো? আঁর ফুয়ায় দোষ গইল্লে আঁরে গাইল দিতে ন। ইন শরীয়তত জায়েজ নাই। কিন্তু ইচ্ছা গরি দিবা দে। যে দোষ গইজ্জে ইতারে দিবা। আঁর ফুয়ায় দোষ গইল্লে ইবারে জেলত দিবা দে, আঁরে দিত ফারিবা না? হ্যাঁ? দে না, না। লেন্ডা বুলি হদ্দে না, না, লেন্ডা মাইয়াফুয়ারে চাই দেইক্কে বুলি হদ্দে না, না, আমির মুয়াবিয়া। ইবা আবার অদে অদে সুইচ অফ অই গেল দে। ইবা এক সুইচ অফ অই গেল। গাইল কারে হয়? মারো বইনরে দের না হনে? কথা কম গরি খিয়াল গইজ্জো। রসুলে পাকর আওলাদর শানত, সাহাবার শানত, অলি আল্লাহর শানত বেয়াদবি শরীয়ত মতে কি নাই? হ, শরীয়ত মতে সাহাবা অলিন আল্লাহর অলি না? এই সাহাবা অল আল্লাহর অলি দে, ইতারার শানত যদি বেয়াদবি গরে, আল্লাহ হদ্দে, "মান আদা লি ওয়ালিয়ান", হনিকায় যদি অলি আল্লাহর লয় বেয়াদবি গরে, ফাকাদ আযানতু বিল হারবে, তার বিরুদ্ধে যুদ্ধ ডিক্লেয়ার গইজ্জুম। বড় গরি কও সুবহানাল্লাহ। এলা তোঁয়ারাত্তু মনে হইলে যাও গই, আঁরা যারা সুন্নি, আঁরা যার সম্মান দিয়ত, ইবারে এইভাবে সম্মান দিয়ুম, আঁরা কেউর সম্মানত আঘাত আইতাম না। আল্লাহ পাক অনরারে এই কারবালার শুরু কিল্লাই অইল ইয়ান বুঝিলাম দে, এই কারবালার শুরু কি, হনুত্তুন অইল, শুরুর ওয়াস্তান আই গইল্লাম। ইনশাআল্লাহ তাবারক ওয়া তাআলা, বাকি এডে আর যদি তকরির প্রোগ্রাম থাকে, অনরা আরো হইবেন দে হুজুর ওদিন্নে গইজ্জুম দে, ইয়ার ফরত্তুন আজিয়া গরন। ইনশাআল্লাহ এইভাবে আঁই 10 দিন ফইজ্জন্ত আওলাদে রসুলর কারবালার ওয়াজ গইল্লাম, আলহামদুলিল্লাহ, তে ফুরাইতো ন। আঁই এইল্লা গরি কিতাব, আওলাদে রসুলর শানত এদুগ্গুন কিতাব আঁই চাইয়ো, ওয়ার ওয়াজ আল্লাহ দিলে আঁত্তে। তবে আর এক্কান দোষ অইয়ে দে, আঁই শুদ্ধ ভাষা ন হই, বেগ্গিন অশুদ্ধ ভাষা হই। তোরা ঘরর মইধ্যে অশুদ্ধ ভাষা হইস, ঘরর মইধ্যে আঁরে বাদ দে ন হইস, আমাকে বাদ দাও। হই। ওডা ঘর দুয়ারে সিটাইঙ্গে হস, মাহফিলে থাইলে না শুদ্ধ মারত দে। এন আঁরার বাপ দাদার দিনর ঐতিহ্য, এন আঁই ধরি রাখি দে, তোরা বেগ্গুন উগ্গুয়াই ধরি রাখ ন পারো। ওয়া ইয়া নবী হইবিল, রাইত বউত অইয়ে। ইয়া নবী সালাম।